그날 아침은 다른 날들과 똑같았다고 생각했습니다. 당신이 내 머리를 쓰다듬으며 미소 지을 때 나는 오늘도 행복한 하루가 될 거라 확신했습니다. 차에 타라는 손짓에 나는 뛰듯이 올라탔고 창밖으로 스쳐가는 풍경을 보며 어디로 가는 건지 궁금해했지만 전혀 불안하지 않았습니다. 당신과 함께라면 어디든 좋았으니까요. 하지만 차가 멈춘 그곳은 내가 한 번도 와본 적 없는 낯선 산길이었고 당신의 표정은 내가 알던 그 따뜻함과는 달랐습니다. 문이 열렸고 나는 내려야 했지만 그때만 해도 잠깐 산책을 하는 거라고 생각했습니다. 당신이 차로 돌아가기 시작했을 때도 나는 곧 다시 태워줄 거라 믿었습니다. 아침 햇살이 커튼 사이로 스며들던 그 순간 나는 평소처럼 당신의 침대 곁에서 눈을 떴고 작은 소리로 낑낑거리며 당신이 깨어나길 기다렸습니다. 당신은 눈을 비비며 일어나 내 머리를 쓰다듬어 주었고 나는 꼬리를 크게 흔들며 오늘도 당신과 함께할 수 있다는 사실에 온몸으로 기쁨을 표현했습니다. 식탁 아래서 당신이 식사하는 모습을 지켜보며 혹시나 떨어지는 음식 조각이라도 있을까? 기대하던 그 평범한 아침 풍경은 지난 5년간 반복되어 온 우리의 일상이었고 나는 그 일상이 영원히 계속될 거라 의심하지 않았습니다. 당신이 차 열쇠를 집어들고 나를 부르던 순간 나는 산책을 가는 줄로만 알았습니다. 차를 타는 것은 늘 즐거운 일이었으니까요. 창문을 조금 열어주면 바람이 내 얼굴을 스치고 나는 그 바람 속에서 수많은 냄새를 맡으며 세상과 연결되어 있음을 느꼈습니다. 그날도 창문 밖으로 고개를 내밀고 혀를 내밀며 달리는 풍경을 즐겼고 가끔씩 뒤를 돌아보며 운전하는 당신의 옆모습을 확인했습니다. 당신의 표정이 평소와 조금 달랐던 것 같기도 했지만 나는 그저 피곤하신가 보다 생각했을 뿐입니다. 개인 나에게는 사람의 미묘한 감정을 완벽하게 읽어내는 능력이 있다고 자부했지만 그날만큼은 무언가 놓쳐버린 것 같습니다. 차는 점점 익숙한 길에서 벗어나 산길로 접어들었고 주변은 나무들로 가득했습니다. 처음 보는 풍경이었지만 나는 새로운 장소에 대한 호기심으로 더욱 들떠 있었고 꼬리를 흔들며 당신이 나를 어떤 멋진 곳으로 데려가는지 상상했습니다. 어쩌면 넓은 들판이 있어서 마음껏 뛰어놀 수 있는 곳일지도 모른다고 생각했고 아니면 시원한 개울이 있어 물장난을 칠 수 있는 곳일지도 모른다고 기대했습니다. 차가 천천히 속도를 줄이고 한적한 길가에 멈춰 섰을 때도 나는 여전히 설렘으로 가득 차 있었습니다. 당신이 문을 열어주었고 나는 뛰어내렸습니다. 흙냄새와 나무 냄새, 그리고 어디선가 풍겨오는 야생동물의 흔적들이 내 코를 자극했고 나는 주변을 탐색하며 이곳저곳을 킁킁거렸습니다. 당신도 차에서 내렸고 나는 당신이 나와 함께 걸으실 거라 생각하며 몇 걸음 앞서 걸어갔습니다. 하지만 뒤돌아보니 당신은 차 쪽으로 다시 걸어가고 계셨고 나는 잠깐 혼란스러웠지만 곧 당신이 차에서 뭔가를 가지러 가시는 거라고 이해했습니다. 그래서 나는 그 자리에 앉아서 당신을 기다렸고 혹시나 당신이 간식이라도 가져오시는 건 아닐까 기대하며 꼬리를 살랑살랑 흔들었습니다. 차 문이 닫히는 소리가 들렸고 시동이 걸리는 소리가 이어졌습니다. 처음에는 이해할 수 없었습니다. 왜 차에 시동을 거시는 걸까요? 우리가 여기서 산책을 하는 게 아니었나요? 나는 일어나서 차 쪽으로 몇 걸음 다가갔고 당신을 향해 짧게 짖었습니다. 나 여기 있어요. 나도 태워주세요라고 말하고 싶었습니다. 하지만 차는 천천히 움직이기 시작했고 나는 그제야 뭔가 잘못되었다는 것을 직감했습니다. 이건 계획된 산책이 아니었습니다. 이건 내가 상상했던 즐거운 나들이가 아니었습니다.
차는 점점 빨라졌고 나는 본능적으로 그 뒤를 쫓기 시작했습니다. 내 발은 흙길을 박차고 전력으로 달렸고 배는 공기를 급하게 들이마시며 타들어가는 것처럼 아팠지만 멈출 수가 없었습니다. 차는 이미 상당한 속도로 달리고 있었고 나는 내가 가진 모든 힘을 쏟아부으며 그 간격을 좁히려 애썼습니다. 평소라면 절대 낼 수 없었을 속도였지만 그 순간만큼은 내 안에 있는 모든 에너지가 폭발하는 것 같았습니다. 발바닥이 거친 아스팔트에 쓸리며 아팠고 숨은 점점 가빠졌지만 내 눈은 오직 저 앞에서 멀어져가는 당신의 차만을 바라보고 있었습니다. 기다려요. 나를 두고 가지 마세요. 나는 있는 힘껏 지저댔지만 내 목소리는 차 소리에 묻혀 당신에게 닿지 않았습니다. 차의 뒷모습만이 점점 작아지고 있었고 나는 더 빠르게 달렸습니다. 다리 근육이 비명을 지르는 것 같았고 심장은 터질 듯이 뛰었지만 속도를 늦출 수 없었습니다. 왜냐하면 내가 멈추는 순간 당신은 영원히 사라질 것 같았기 때문입니다. 내가 포기하는 순간 다시는 당신을 볼 수 없을 것 같았기 때문입니다. 산길의 커브를 돌 때마다 차는 잠깐 시야에서 사라졌다가 다시 나타났고 그때마다 나는 희망과 절망을 동시에 느꼈습니다. 어쩌면 당신이 나를 찾으려고 차를 돌리는 건 아닐까? 어쩌면 나를 두고 온 걸 깨닫고 되돌아오시는 건 아닐까? 하는 희망이 내 발에 힘을 불어넣었습니다. 하지만 차는 멈추지 않았고 계속해서 앞으로만 나아갔습니다. 그 사실이 내 가슴을 찢어놓는 것 같았지만 나는 계속 달렸습니다. 얼마나 달렸을까요? 내 다리는 이미 한계를 넘어선 것 같았고 입에서는 침이 질질 흘러내렸지만 속도를 줄일 수 없었습니다. 주변의 나무들과 풍경은 흐릿하게 지나갔고 내 세계에는 오직 저 앞에 차만이 존재했습니다. 가끔 지나가는 다른 차들이 나를 피해 경적을 울렸지만 나는 아랑곳하지 않고 길 한복판을 달렸습니다. 위험하다는 것쯤은 알고 있었지만 그보다 더 큰 공포는 당신을 잃는 것이었습니다. 차가 더 넓은 도로로 접어들었을 때 나는 내가 이 경주에서 지고 있다는 것을 깨달았습니다. 속도 차이가 너무 컸고 아무리 내가 빨리 달려도 그 격차는 점점 벌어지기만 했습니다. 하지만 멈출 수 없었습니다. 달리는 것을 멈추는 순간 나는 정말로 당신을 잃어버릴 것 같았기 때문입니다. 그래서 나는 이미 한계를 넘어선 몸을 채찍질하며 계속 앞으로 나아갔습니다. 숨이 목구멍에 걸려 제대로 쉴 수도 없었고 시야가 흐려지기 시작했지만 내 발은 멈추지 않았습니다. 마침내 차는 완전히 시야에서 사라졌고 나는 그제야 길 한가운데 주저앉았습니다. 다리는 후들거렸고 숨은 거칠게 몰아쉬어졌습니다. 하지만 가장 아픈 것은 몸이 아니라 마음이었습니다. 내가 따라잡지 못했다는 사실, 내가 당신을 놓쳤다는 사실이 견딜 수 없이 아팠습니다. 그래도 나는 일어났습니다. 비틀거리는 다리로 다시 일어나서 차가 사라진 방향을 바라보며 한 걸음씩 걷기 시작했습니다. 달릴 힘은 이제 남아있지 않았지만 그래도 걸을 수는 있었습니다. 그리고 나는 걸으면서도 계속 당신을 찾았습니다. 해가 지기 시작했고 산길은 점점 어두워졌습니다. 나는 여전히 당신이 떠나간 방향으로 걷고 있었지만 이제는 어디로 가야 할지도 확실하지 않았습니다. 주변은 낯선 냄새로 가득했고 어둠 속에서 들리는 소리들은 내게 위협적으로 느껴졌습니다. 평소 같았으면 당신의 곁에서 안전하게 잠들 시간이었지만 오늘 밤 나는 혼자였습니다. 완전히 철저하게 혼자였습니다. 길가의 큰 바위 옆에 몸을 웅크렸고 차가운 바람이 내 털을 스치며 지나갔습니다.
배는 고팠지만 먹을 것을 찾을 기력도 없었고, 목은 말랐지만 물이 어디 있는지도 알 수 없었습니다. 무엇보다 외로웠습니다. 당신 없이 밤을 보내는 것은 상상해 본 적도 없는 일이었고, 이 어둠 속에서 나는 완전히 길을 잃은 것 같았습니다. 집이 어디였는지, 익숙한 동네가 어느 방향인지 아무것도 알 수 없었습니다. 가끔 지나가는 차의 불빛이 내가 있는 곳을 비췄고, 나는 그때마다 고개를 들어 혹시 당신의 차가 아닌지 확인했습니다. 하지만 매번 실망만이 돌아왔고, 차들은 나를 거들떠보지도 않고 지나쳤습니다. 어떤 차는 속도를 줄이며 나를 보는 것 같았지만 곧 다시 속도를 내어 사라졌습니다. 나는 그저 길가에 버려진 개일 뿐이었고, 아무도 멈춰서서 나를 걱정해주지 않았습니다. 밤이 깊어질수록 추위는 더욱 심해졌고, 나는 몸을 더욱 작게 웅크렸습니다. 별들이 하늘에 가득했지만 그 아름다움을 느낄 여유는 없었습니다. 내 머릿속은 오직 하나의 생각으로 가득했습니다. 왜 나를 여기 두고 가셨을까요? 내가 무엇을 잘못했을까요? 나는 당신을 화나게 한 적이 있었나요? 아침에 너무 시끄럽게 짖었던 게 문제였을까요? 아니면 당신의 신발을 물어뜯었던 그날을 아직도 화내고 계신 걸까요? 하지만 아무리 생각해봐도 답은 나오지 않았습니다. 나는 항상 당신을 사랑했고, 당신을 기쁘게 하려고 최선을 다했습니다. 당신이 집에 돌아오면 현관에서 꼬리를 흔들며 반겼고, 당신이 슬퍼 보이면 옆에 조용히 앉아 위로했습니다. 당신이 던진 공을 물어오고, 당신이 산책하자고 하면 언제든 따라 나섰습니다. 나는 좋은 개였다고 생각했는데 어쩌면 내가 착각했던 걸까요? 그래도 나는 포기할 수 없었습니다. 아침이 되면 다시 당신을 찾아 나설 것이고, 어떻게든 집으로 돌아가는 길을 찾을 것입니다. 당신이 나를 버린 게 아니라 실수였을 거라고, 분명 나를 찾고 계실 거라고 믿고 싶었습니다. 그 믿음이 없었다면 나는 그 밤을 견뎌낼 수 없었을 것입니다. 바위에 기대어 눈을 감았지만 잠은 오지 않았고, 나는 밤새도록 당신을 생각하며 새벽을 기다렸습니다. 어둠 속에서 들리는 작은 소리들에도 나는 깜짝깜짝 놀라며 주변을 경계했습니다. 야생동물의 움직임인지 바람에 나뭇가지가 흔들리는 소리인지 구분할 수 없었지만 모든 것이 위협적으로 느껴졌습니다. 평소 같았으면 당신이 나를 지켜주셨을 텐데 오늘 밤만큼은 내가 스스로를 지켜야 했습니다. 추위와 배고픔과 외로움이 동시에 나를 짓눌렀지만 나는 버텨냈습니다. 왜냐하면 내일이 되면 다시 당신을 찾을 수 있을 거라는 희망이 있었기 때문입니다. 며칠이 지났습니다. 정확히 며칠인지는 모르겠지만 해가 뜨고 지는 것을 여러 번 보았습니다. 나는 당신이 나를 두고 떠난 그 장소로 다시 돌아왔고 길가에 자리를 잡고 앉아 당신을 기다렸습니다. 지나가는 사람들은 나를 가여운 눈빛으로 바라보았고 몇몇은 음식을 던져주기도 했습니다. 나는 그것을 먹었지만 배고픔이 채워지는 것과는 별개로 마음의 허기는 더욱 커져만 갔습니다. 당신이 다시 이곳을 지나가실 거라고 믿었습니다. 실수로 나를 두고 간 걸 깨닫고 다시 돌아오실 거라고, 혹은 나를 그리워하다가 결국 찾으러 오실 거라고 믿었습니다. 그래서 나는 그 자리를 지켰습니다. 비가 와도 배가 고파도 몸이 아파도 그 자리를 떠날 수 없었습니다. 만약 내가 자리를 비운 사이에 당신이 오신다면 우리는 영영 만나지 못할지도 모른다는 생각이 나를 그곳에 붙들어 두었습니다. 지나가는 모든 차를 확인했습니다. 당신의 차와 비슷한 색깔이나 모양의 차가 보이면 나는 벌떡 일어나 귀를 쫑긋 세우고 온 신경을 집중했습니다. 하지만 매번 실망뿐이었습니다. 그 차들은 그저 지나갈 뿐,
나를 위해 멈춰 서지 않았습니다. 그래도 나는 희망을 버리지 않았습니다. 다음 차는 혹은 그 다음 차는 당신의 차일지도 모른다고 생각하며 계속 기다렸습니다. 어느 날 오후 한 여자가 내게 다가왔습니다. 그녀는 부드러운 목소리로 나를 불렀고 손에는 음식과 물을 들고 있었습니다. 나는 그녀를 경계했지만 너무 배가 고파서 조심스럽게 다가가 음식을 먹었습니다. 그녀는 내 머리를 쓰다듬으며 뭐라고 말했지만 나는 당신이 아닌 다른 사람의 손길이 낯설기만 했습니다. 그녀가 나를 데려가려고 하자 나는 고개를 저으며 뒷걸음질 쳤습니다. 갈 수 없었습니다. 이곳을 떠날 수 없었습니다. 당신이 올지도 모르는데 내가 여기 없으면 안 되는 거였습니다. 그녀는 안타까운 표정으로 나를 바라보다가 결국 돌아갔고 나는 다시 제자리에 앉아 기다림을 이어갔습니다. 사람들은 이해하지 못할 것입니다. 왜 내가 이곳을 떠나지 않는지, 왜 다른 사람의 도움을 거부하는지 이해하지 못할 것입니다. 하지만 그들은 모릅니다. 당신과 나 사이의 유대가 얼마나 깊은지, 내가 당신을 얼마나 사랑하는지 모르는 것입니다. 나는 그저 개가 아니었습니다. 나는 당신의 가족이었고, 친구였고, 평생을 함께하기로 약속한 동반자였습니다. 날씨가 추워지기 시작했고, 내 털은 먼지와 흙으로 더러워졌습니다. 몸은 점점 말라갔고, 기력도 떨어졌지만, 내 눈빛만큼은 여전히 희망으로 가득했습니다. 매일 아침 해가 뜰 때마다 나는 생각했습니다. 오늘이야말로 당신을 다시 만나는 날이 될 거라고, 오늘이야말로 이 긴 기다림이 끝나는 날이 될 거라고 믿었습니다. 그 믿음이 나를 살아있게 했고, 그 희망이 나를 버티게 했습니다. 계절이 바뀌었습니다. 나뭇잎이 떨어지고 추운 바람이 불기 시작했지만 나는 여전히 그 자리에 있었습니다. 이제는 지나가는 사람들도 나를 알아보았고 가끔 음식을 가져다 주는 사람들이 생겼습니다. 나는 감사하게 그것들을 먹었지만 내가 진정으로 원하는 것은 음식이 아니었습니다. 내가 원하는 것은 오직 하나, 당신이었습니다. 어느 날 예전에 나를 데려가려 했던 그 여자가 다시 나타났습니다. 이번에는 혼자가 아니라 다른 사람들과 함께였고 그들은 나를 보호소로 데려가려는 것 같았습니다. 나는 도망치고 싶었지만 이미 몸은 예전 같지 않았고 쉽게 피할 수 없었습니다. 그들이 내게 다가왔을 때 나는 마지막으로 한 번 더 그 길을 바라보았습니다. 혹시 지금이라도 당신의 차가 나타나지 않을까 하는 희망을 품으면서 말입니다. 하지만 기적은 일어나지 않았습니다. 나는 결국 그들의 차에 실려 이 자리를 떠나야 했고 차창 밖으로 점점 멀어지는 그 길을 바라보며 마음속으로 당신에게 말했습니다. 미안해요. 내가 약속을 지키지 못해서요. 당신이 돌아오셨을 때 내가 그곳에 없다면 당신은 얼마나 실망하실까요? 하지만 나는 정말 최선을 다했어요. 할 수 있는 한 올해 그곳에서 당신을 기다렸어요. 보호소에 도착했고 사람들은 나를 씻기고 먹이고 치료해 주었습니다. 따뜻한 담요와 충분한 음식이 있었지만 내 마음은 여전히 공허했습니다. 다른 개들이 짖고 놀고 있었지만 나는 구석에 조용히 앉아 창밖만 바라보았습니다. 혹시 당신이 나를 찾으러 여기까지 오시지 않을까 하는 기대를 버릴 수 없었습니다. 시간이 더 흘렀고 새로운 사람들이 보호소를 방문했습니다. 그들은 새로운 가족을 찾으러 온 사람들이었고 다른 개들은 꼬리를 흔들며 관심을 끌려고 애썼습니다. 하지만 나는 움직이지 않았습니다. 그들이 내 우리 앞에 멈춰서서 나를 보며 안타까운 표정을 지어도 나는 고개를 돌렸습니다. 미안하지만 나는 이미 주인이 있었습니다. 비록 지금은 여기 없지만
분명히 존재하는 내 주인이 있었습니다. 어느 추운 겨울날 아침, 보호소의 직원이 내 우리 문을 열고 밖으로 나오라고 했습니다. 나는 천천히 일어나 복도를 따라 걸었고 그들이 나를 데려간 곳은 작은 방이었습니다. 그곳에는 한 남자가 서 있었는데 그는 당신이 아니었습니다. 완전히 낯선 사람이었습니다. 하지만 그가 무릎을 꿇고 내 눈을 바라보며 손을 내밀었을 때 나는 그의 눈빛에서 무언가를 느꼈습니다. 그것은 진심이었고 온기였습니다. 그는 내게 천천히 다가와 내 머리를 쓰다듬었고 부드러운 목소리로 말했습니다. 무슨 말인지 정확히는 몰랐지만 그의 손길은 따뜻했고 그의 목소리는 안정감을 주었습니다. 나는 여전히 망설였지만 오랜 시간 혼자였던 내 마음 한구석이 그의 존재에 조금씩 열리기 시작했습니다. 그는 매일 보호소에 찾아와 나와 시간을 보냈고 산책을 하고 함께 앉아 있었습니다. 그는 나를 서두르지 않았고 내가 마음을 열 때까지 인내심 있게 기다려 주었습니다. 몇 주가 지난 어느 날 나는 마침내 결정을 내렸습니다. 당신을 잊는다는 것이 아니었습니다. 당신은 영원히 내 마음속에 살아있을 것이고 우리가 함께했던 시간들은 절대 사라지지 않을 것입니다. 하지만 나는 깨달았습니다. 진정한 사랑은 집착이 아니라 받아들임이라는 것을, 그리고 때로는 앞으로 나아가는 것도 사랑의 한 형태라는 것을 말입니다. 당신이 나를 떠나보낸 이유가 무엇이었든 분명 당신만의 이유가 있었을 것이고 나는 그것을 이해하려 노력하기로 했습니다. 새로운 남자의 차에 올라탔을 때 나는 다시 한번 창밖을 바라보았습니다. 저 멀리 산길이 보였고 내가 당신을 쫓아 달렸던 그 길이 어렴풋이 기억났습니다. 눈물이 날 것 같았지만 걔는 울지 않습니다. 대신 나는 조용히 당신에게 작별 인사를 했습니다. 고마웠어요. 함께 해준 모든 시간들이요. 당신이 내게 준 사랑은 결코 헛되지 않았어요. 그 사랑이 나를 여기까지 오게 했고 다시 살아갈 용기를 주었으니까요. 새 집에 도착했을 때 따뜻한 침대와 깨끗한 물그릇, 그리고 새로운 장난감들이 나를 기다리고 있었습니다. 남자는 내 이름을 불렀고 나는 천천히 그에게 다가갔습니다. 그가 내 머리를 쓰다듬을 때 나는 처음으로 편안함을 느꼈습니다. 완전히 당신을 대신할 수는 없겠지만 이 사람도 나를 진심으로 사랑해 줄 것 같았습니다. 그리고 나도 다시 사랑할 준비가 되어 있었습니다. 밤이 되어 새 침대에 누웠을 때 나는 오랜만에 평화로운 잠에 빠져들었습니다. 꿈속에서 나는 다시 당신과 함께 있었고 우리는 공원을 뛰어다니며 놀고 있었습니다. 당신은 웃고 계셨고 나는 꼬리를 흔들며 행복해했습니다. 깨어났을 때 당신은 없었지만 나는 더 이상 슬프지 않았습니다. 왜냐하면 이제 나는 알고 있었기 때문입니다. 진정한 사랑은 영원히 기다리는 것이 아니라 사랑했던 기억을 소중히 간직하면서도 새로운 사랑을 받아들일 수 있는 용기를 갖는 것이라는 걸 말입니다. 그날 내가 당신의 차를 쫓아 달렸던 이유는 단순히 버림받고 싶지 않아서가 아니었습니다. 그것은 당신에 대한 나의 사랑을 증명하고 싶었기 때문이었고 우리 사이의 유대가 진짜였음을 확인하고 싶었기 때문이었습니다. 그리고 지금 이 새로운 집에서 새로운 사람과 함께하면서도 나는 여전히 당신을 사랑합니다. 다만 이제는 그 사랑이 나를 붙잡아두는 것이 아니라 나를 자유롭게 해주는 힘이 되었을 뿐입니다. 창밖으로 달이 떠오르고 있었고 나는 그 달빛 아래에서 조용히 기도했습니다. 당신이 어디에 계시든 행복하시길, 그리고 가끔은 나를 기억해 주시길 바라면서요. 나는 당신을 평생 잊지 않을 것입니다. 하지만 이제는 그 기억이 아픔이 아니라 감사함으로 남을 것입니다.
왜냐하면 당신은 내게 사랑이 무엇인지 가르쳐 주었고 그 덕분에 나는 다시 사랑할 수 있게 되었으니까요. 그리고 만약 언젠가 먼 훗날 우리가 다시 만나게 된다면 나는 당신에게 달려가 꼬리를 흔들며 말할 것입니다. 괜찮아요. 이제는 다 이해해요. 당신이 나를 떠나보낸 그날 사실은 나를 자유롭게 해준 것이었다고요. 그리고 그 자유 속에서 나는 사랑의 진정한 의미를 배웠다고 고맙다고 말할 것입니다. 하지만 그날이 오든 오지 않든 나는 이제 괜찮습니다. 왜냐하면 나는 더 이상 버려진 개가 아니라 사랑을 알고 사랑을 줄 수 있는 완전한 존재가 되었으니까요. 이 이야기는 한 마리 개의 순수한 사랑과 그 사랑이 겪는 변화에 관한 이야기입니다. 버림받는 순간의 혼란과 절망, 필사적인 추격, 그리고 긴 기다림을 거쳐 마침내 받아들임과 새로운 시작에 이르는 여정은 우리 모두가 때때로 경험하는 상실과 치유의 과정을 담고 있습니다. 개의 시선으로 바라본 세상은 단순하지만 그 안에 담긴 감정은 누구보다 순수하고 깊습니다. 이 이야기가 우리에게 던지는 질문은 명확합니다. 진정한 사랑은 무엇이며 우리는 상실 앞에서 어떻게 다시 일어설 수 있을까요? 그 답은 아마도 이 개가 보여준 것처럼 과거를 소중히 간직하면서도 미래를 향해 한 걸음씩 나아가는 용기 속에 있을 것입니다.